안내 말씀드리겠습니다. 객실에는 임산부 배려 표시가 있는 분홍색 의자가 있습니다. 임산부가 편안하게 지하철을 이용할 수 있도록 자리를 양보해 주시기 바랍니다. 감사합니다. 이번 역은 남태령역입니다. 내리시는 왼쪽입니다. This stop is 남태령. The doors are on your left. 출입문 닫습니다. 서울교통공사를 이용해주신 고객 여러분께 감사드리며 보다 편안하고 안전하게 모시기 위해 더욱 노력하겠습니다. 잠시 후 전력 공급 방식으로 객실 안 1분 전등이 소등되며 냉 난방장치가 잠시 정지되니 양해하여 주시기 바랍니다. 이번 역은 성가위역입니다. 내리시는 왼쪽입니다. This stop is 성가위. The doors are on your left. 출입문 닫습니다.
Racecourse Park. The doors are on your left. 이 역은 전등차와 소형탄 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. Please watch your step. 출입문 닫습니다. 이번 역은 대법원역. 내리실 문 왼쪽. This stop is Superman Park. Superman Park. The doors are on your left. 출입문 닫습니다. 출입문 닫습니다. 내리실 문 왼쪽입니다. This stop is 관청. The doors are on your left. 이 역은 전등차와 소형탄 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. Please watch your step.
과천, 이적사업, 국제범죄, 테러, 산업수탈, 사이버 안보 위험 신고 상담을 위한 111 콜센터를 운영하고 있습니다. 신고, 상담 전화는 후원 없이 111입니다. 이번 역은 정보 과천청사역입니다. 내리시는 왼쪽입니다. This stop is Government Complex, Hwacheong. Government Complex, Hwacheong. The doors are on your left.